ทรมานอยู่ด้วยกันทุกๆ คนนี่ก็ เพราะว่าพวกเฮาบ่เห็นสาเหตุของมัน มันจึงทุกข์ จึงทรมาน อย่างเช่นว่า การทรมานก็คือการรอคอย คนมีความหวัง การรอคอยบุคคลผู้ใดผู้หนึ่งอันเป็นบุคคลที่รัก ก็เฮ็ดให้เฮาทรมานคือกัน เป็นทุกข์เหมือนกัน การรอคอยแม้นบุคคลที่เกลียดก็ช่าง เหมือนกับว่าสิไปไกล่เกลี่ย หรือมีเรื่องราวกันอันหนึ่ง นัดมื้อกัน สิคุยกัน ความทุกข์ ความทรมาน ความวิตก ความกังวลก็เกิดขึ้นอยู่ในความคิดนั่นแหละ เอาแบบใดดีนอกู เอาแบบนั้น เอาแบบนี้ นี่สำหรับบุคคลที่เกลียด บุคคลที่ไม่พอใจกัน สำหรับบุคคลที่พอใจกัน บุคคลที่รัก รอคอยเบิ่ง มีความหวังว่าสิได้พบหน้ากัน สิเลี้ยง สิสังสรรค์ สิหลายๆ อย่าง แต่ในความคิดคือคิดถึงแต่เรื่องสิ่งที่พอใจในอดีตเก่าๆ จั่งซั้นจั่งซี้นั่นแหละ จึงว่าคนเฮามันทุกข์เพราะว่ามีความหวัง เมื่อมีความหวังมันก็มีความรอคอย หวังกับบุคคลที่เกลียด บุคคลที่ไม่พอใจ หวังจะชนะ หวังให้เขาฉิบหาย หวังให้เขาตาย หวังบุคคลที่รักคือหวังให้เขาว่าจะให้เขาอยู่ดีกินดี หรือมาอยู่ร่วมกันอีก ด้วยความสงบสุขหรือผาสุกพอใจกัน สองอย่างนี้เป็นเหตุแห่งความเวียนว่ายตายเกิดทั้งเบิด ทั้งความพอใจและไม่พอใจนี่ เป็นสาเหตุ เป็นเหตุให้ทุกคนทุกข์ ให้ทุกคนทรมาน ให้ทุกคนกระวนกระวาย เวลาเฮาเปรียบเทียบเอาง่ายๆ เวลาเฮารอรถสายใดสายหนึ่ง ที่เฮาสิไปในจุดหมายหนึ่ง รถอันคันที่เฮารอก็นานมากคือหยัง แต่ความทรมานอยู่ในความคิดเฮานี่ กลุ้มกลิด ความคิด โอ้ย ยามใดสิมา ทันบ่น้อ แต่ว่าเฮาสิไปกรุงเทพฯ หรือเอารอรถเมล์ในกรุงเทพฯจั่งซี้ เฮาสิรอรถสายใดสายหนึ่ง ย้านบ่ทันงานเด้ ความคิดเฮานี่ ลุกขึ้น เหลียวเบิ่งแล้ว เหลียวเบิ่งอีก โอ้ย เขาเรียกว่าโงกพุ้นโงกพี้ เหลียวเบิ่งแล้วเหลียวเบิ่งอีก ความคิดนี่ ย้านบ่ทันงาน ย้านเฮ็ดนั่น ย้านเฮ็ดนี่บ่ทัน นั่นแหละ แต่ว่าคนเฮามันทุกข์เพราะว่ามีความหวัง เพราะว่ามีความหวังแล้วก็การรอคอย แต่ที่พวกเฮาบ่เห็นตนเอง เหมือนเฮามีความหวังในความอยากได้ บัดนี้อยากได้ อยากได้นั่น อยากได้นี่ ความคิดของเฮาสินึกปรุงแต่งไป ภพก็เกิดเวียนไปในหั่นล่ะ เกิดแบบใด อารมณ์ อารมณ์ความรู้สึก อารมณ์ความรู้สึก เดี๋ยวก็ ถ้าบ่ได้จั่งซั้นเด้ ถ้าบ่ได้จั่งซี้เด้ เนี่ย อารมณ์เกิดปนกันไป บางครั้งก็โมโห บางครั้งก็บ่พอใจ นั่นแหละ ภพมันเกิดตอนที่เฮาคิดไปพร้อม มีอารมณ์ไปพร้อมเอง ว่าความทุกข์ความทรมานของมันก็คือความหวัง หมดความหวัง ความรอคอย จุดหมาย แบบโลกๆ มันก็เป็นแบบนี้อยู่แล้ว และถ้าคนมีธรรม ได้ยินได้ฟังธรรมและวิธีการระงับดับ ระงับดับความคิดเจ้าของนี่แหละ เพื่อสิเฮ็ดให้พ้นออกจากความทุกข์ ความทรมาน ความรอคอย ความหวัง ความอยากได้ ความอยากดี ความอยากมี ความอยากเป็น ถ้าว่ามีธรรมะพุทธเจ้ามาเป็นเครื่องเบรกห้ามใจ มาเป็นเครื่องดำเนินชีวิต มาเป็นแนวทางคิด แนวทางเว้า แนวทางการกระทำนี่ คนนั้นผู้นั้นที่ทุกข์ตลอดกาลเลย จั่งว่าธรรมะจึงมีคุณค่าสำหรับทุกๆ คน มันเป็นความจริงที่ทุกๆ คนประสบพบมาแล้ว ทุกคนมีความรอคอย ทุกคนมีความหวัง พวกเฮาก็ทุกข์กับความคิดที่มันหวัง ที่มันรอคอย อยากให้มันประสบผลสำเร็จนี่แหละ นั่นแหละ แต่ว่าคำว่าทั้งหลายแหล่เหล่านี้คือตัณหา คือความอยากของเฮาเอง ตัณหานี่หาต้นบ่ได้ คำว่าต้นนี่ ลองระลึกนึกถึงดู แต่ละมื้อแต่ละเว็นเฮาอยากได้หยัง อยากเป็นหยัง หาหม่องคิดใหม่เลย เริ่มต้นแรกก็หาบ่ได้ ไล่ลงไป ที่มันยาวไกลมาแล้ว ในตั้งแต่เริ่มต้นเกิดพู้น จำบ่ได้ดอก ความอยากของเจ้าของ สิไปว่าหยังกับชาติที่แล้ว และหลายๆ ชาติ ที่พระเจ้าเพิ่นว่าตัณหาหาต้นไม่ได้ แล้วหาที่สุดแห่งตัณหาก็หาบ่ได้ เพราะว่ามันบ่ฮู้จักพอ หาที่สุดไม่ได้ หาต้นไม่ได้ หาปลายไม่มี บ่มี บ่ฮู้ว่าสิหยุดหม่องใดในความอยากเนาะ ธรรมะจึงมีคุณค่าสำหรับทุกๆ คนเด้อ ธรรมะนี่แปลว่าความจริงของทุกชีวิตสรรพสัตว์ ทุกข์เพราะมีความอยากได้ อยากดี อยากมี อยากเป็น ทุกข์ทรมาน วิตกกังวลเร่าร้อน เพราะมีความรอคอยและความหวัง อยากให้เป็นไปดังที่ตัวเองคิด นั่นแหละ ทุกข์ ทุกข์คือแบบนี้ สิไปว่าหยัง นี่คือทุกข์ที่มันเกิดขึ้นจากตัวจิตเลย ทุกข์ในกายนี่ก็ยังมองบ่เห็น ทุกข์เพราะว่าแก่ เจ็บ ปวด ป่วย คนป่วยบ่มีดอกว่าแบบนั้น แบบอยาก มีแต่อยากเซา นี่ก็รอคอยอยากให้มันเซา มีความหวังอยากให้มันหาย อยากให้มันแข็งแรง อยากให้มันปกติ แล้วสิได้แล่นออกไปสู้กับกิเลสตัณหาอุปาทานตัวเองใหม่ เนี่ย เป็นจั่งซี้ คนที่นอนอยู่ในโรงพยาบาลมีแต่อยากเซาเด้ แต่บ่เห็นความจริงของการเกิด ของความเวียนว่ายตายเกิด แล้วก็บ่เห็นต้นแห่งทุกข์พร้อม ต้นแห่งทุกข์ก็คือความคิดในความอยากได้อยากเป็นนั่นแหละ ที่มันฝังแน่นอยู่ในจิตในใจของเฮาเอง ว่าทุกคนมาฟังเอาเรื่อยๆ เอาเด้อ ฟังแล้วก็เกิดความคิดเปรียบเทียบ เมื่อมีความคิดเปรียบเทียบก็เกิดการเห็น จริงมั่งบ่จริงมั่งในตัวเองนั่นแหละ สิจริงหรือบ่จริงก็ขึ้นอยู่กับตนเองเด้อ ตัวเองน้อมเข้ามาหาตนเอง เพิ่นเป็นแต่เพียงผู้บอกทางเท่านั้น เพิ่นบ่มีส่วนได้ส่วนเสียกับไผ ไผว่าร้ายก็เป็นเรื่องของผู้ว่า ผู้ที่เขาพูดให้ ไผว่าดียกย่องด้อยค่าหรือให้ค่า ขึ้นอยู่กับบุคคลผู้นั้น บ่ได้เกี่ยวกับผู้บอกผู้สอน คือพระพุทธเจ้าล่ะ เพิ่นบ่ได้มีผลได้ผลเสียกับไผ เพิ่นบอกแล้วแล้ว ทุกสิ่งทุกอย่างขึ้นที่ตัวเฮาเอง และการมาฝึกหัดปฏิบัติให้เห็นความจริงในตนเอง เอิ้นว่าการมาปฏิบัติธรรมเนี่ย นั่นแหละสิ่งที่มีค่าสูงสุด ถ้าผู้ใดเห็นธรรมแล้ว ผู้ใดเห็นตน ผู้ใดเห็นธรรม ตนคือเห็นทั้งทุกข์ คือเห็นทั้งสุข แล้วก็วางออกจากทุกข์กันละสุขได้ วางความเห็นออกมาได้แล้ว มันก็เกิดกลายเป็นเมตตาตนเอง สงสารตนเองเด้ คือคนได้ดวงตาเห็นธรรมว่าฟังเข้าใจ ฟังเข้าใจแล้ว ฟังเข้าไปเรื่อยๆ เลย โอ้ย นี่ ตั้งแต่กี้เพิ่น กูคือบ่เห็นแบบนี้ กูคือบ่ได้ยินได้ฟังแบบนี้ นี่ ถ้ากูได้ยินได้ฟังแบบนี้ตะกี้นี่ กูสิบ่เป็นแบบนี้ มันทุกข์เด้ คือว่าเข้าใจลึกซึ้งแล้ว เจ้าของประสบพบทุกข์มาแล้ว พอดีเพิ่นนำสิ่งที่ตัวเองเป็นนั่นแหละ ซึ่งตัวเองบ่เคยเห็นตัวเอง ออกมาเว้า มันสิน้ำตาไหลหวบลงมา สะเทือนกึกเข้าสะอึกสะอื้นขึ้นมานั่นแหละ เอิ้นว่า นั่นแหละพวกเจ้าเริ่มได้ดวงตาเห็นธรรม ตะกี้ฝุ่นผงธุลีในดวงตามันปิดบังมืดตึ๊บ พอแต่มีธรรมะเนี่ยค่อยๆ ชโลมลงไปก็ค่อยเห็นนั่นเอง และถ้าผู้ใดฝึกหัดปฏิบัติได้แล้ว สิ่งที่เข้าใจดอกว่าธรรมะเนี่ยนะคือสิ่งที่มีค่าสูงสุด แล้วเฮาสิมอบสิ่งที่มีค่าสูงสุดให้กับบุคคลที่เฮารัก ลูกหลาน พ่อแม่ ปู่ย่าตายาย ผู้มีพระคุณ นะ เฮาสิได้ชักจูงชักชวนเข้ามา เพราะว่ามีทางเดียวเท่านั้นที่สิเฮ็ดให้พ้นจากทุกข์ได้ คือการหมดสิ้นตัณหา หมดความอยาก ถ้าหมดความอยากแล้วก็คือนิพพานนั่นเอง บ่มีความอยากได้ และบ่มีความอยากเป็น เบิด ถ้าบ่อยากได้ บ่อยากเป็น การรอคอยก็บ่มี ความหวังก็บ่มี อดีตบ่มี อนาคตบ่มี คนเฮาจมอยู่ในอดีต ปรุงแต่งไปสู่อนาคต แต่ผู้รู้อยู่ในปัจจุบันได้แล้ว บ่มีอนาคต แล้วก็บ่มีอดีต รู้อยู่ในปัจจุบัน ปัจจุบันคือลมหายใจเข้าออกมั่ง ปัจจุบันคือการทำความรู้สึกตัวเองมั่ง สุขทุกข์เกิดขึ้นบ่ได้ก็แล้วกัน ความหวังเกิดขึ้นบ่ได้ ความมีเกิดขึ้นบ่ได้ ความเป็นเกิดขึ้นบ่ได้ นั่นแหละ แต่ว่าทุกคนน่ะสามารถฝึกได้ นักสมาธิทั้งหลายก็เหมือนกัน อย่าไปมีความหวังว่าสิสงบ อย่าไปตั้งจุดหมายว่าต้องบรรลุ ให้รู้อยู่ในปัจจุบัน คนเฮามันบ่ฮู้จักปัจจุบัน ปัจจุบันคือบ่มีความคิดออกไปหาอดีตและอนาคต นั่นเรียกปัจจุบัน แต่ว่าอาศัยลมหายใจเป็นเครื่องหลอกลวง ล่อความคิดให้อยู่ในลม ให้ทำความรู้สึกอยู่ในลมเข้าและลมออก นี่ อยู่แค่นี้มันก็พ้นได้ละ ถ้ามันอยู่แค่ลมเข้าลมออก มันอยู่กับความรู้สึกที่มันเกิดในกาย อาการปีติปราโมทย์ มันก็พ้นได้แล้ว ที่มันบ่พ้นเพราะว่ามันคิดหา ว่าพวกนักทำสมาธิทั้งหลาย เทคนิคของการสงบคือบ่อยากสงบ เทคนิคแห่งความสำเร็จคือบ่อยากสำเร็จ บ่อยากเป็นหยังใดๆ ทั้งสิ้น รู้อยู่ในปัจจุบัน อันนี้ควร อันนี้บ่ควรในแต่ละปัจจุบันขณะนั้น อันนี้ควรเฮ็ด อันนี้บ่ควรเฮ็ด อันนี้เป็นประโยชน์ ประโยชน์มาก ประโยชน์น้อย ประโยชน์โลกนี้ ประโยชน์โลกหน้า หรือประโยชน์ผู้อื่น เนี่ย มันจะอยู่จั่งซี้แหละ ความเป็นและความตายมันบ่ได้สำคัญอิหยังกับเพิ่น เป็นหรือตายบ่ได้มีความหมายอิหยังอีก เนี่ย นั่นแหละคือผู้เพิ่นวางแล้ว บ่มีสุข บ่มีทุกข์อิหยังกับเพิ่น แสดงไปตามกิริยาของโลกซื่อๆ ของคนนั่นแหละ กิริยาของโลกก็เลย โลกก็คือคน คนนี่แหละก็คือโลก จั่งซั้นแหละ เอา พอ